ទីនេះវិទ្យុស៊ីអឹមអិនបណ្ដាញផ្សាយព័ត៌មានកម្ពុជាសូមស្វាគមន៍លោកដានៀងមនៈស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកខ្ញុំបាទកុសលកញ្ញាសោមាអ្នកស្រីមឹងទុំនិងសហការីយើងខ្ញុំលោកទីទៀតជានិរិទ្ធចំកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃប្រហ័សទី3ខែសីហាគ្រិស្តសករាជ2761 នៅនាងមនៈស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗនៅប្រព្រឹត្តលំថ្ងៃប្រហ័សនេះរួមមានអង្គ2អង្គការសិទ្ធិមនុស្សអន្តរជាតិទទួលដកលោកវង្សសោតចេញពីរដ្ឋមន្ត្រីក្រសួងសង្គមកិច្ចក្រសួងកិច្ចការនារីបដិសេធថាកម្ពុជាមិនមានម្ដាយលក់កូនស្រីបម្រើផ្លូវភេទនោះទេរបាយការណ៍ឆ្នាំ2016ពលរដ្ឋខ្មែរជាង2លាននាក់ចំពាក់បំណុលធនាគាររួមជាមួយនឹងដំណឹងសំខាន់ៗមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់
ប្រសងខ្មែរក្រៅមួយអង្គដែលសកម្មខ្លាំងក្នុងកិច្ចការជួយសង្គមខ្មែរនៅកម្ពុជាមានសង្កត់ដីការថា ព្រះអង្គធ្លាប់រងការធ្វើទុកបុកម្នេញពីអ្នកទោសយួរនៅក្នុងពន្ធនាគារព្រៃសរប្រដ័យជគុណដាវទេពទំលាយរឿងអសរូវនេះជូនលោកអ្នកស្ដាប់ទី2អំពីការព្យាយាមក្តោបក្តាប់ការផ្សព្វផ្សាយព័ត៌មានតាមប្រព័ន្ធបច្ចេកវិទ្យាទំនើបរួមមាន អំពីរដ្ឋាភិបាលដែលប្រកាសលទ្ធិប្រជាធិបតេយ្យតែងតែគ្រប់នឹងសហការយ៉ាងជិតស្និទ្ធជាមួយនឹងអង្គការសង្គមស៊ីវិលដែលជាអង្គការឯករាជ្យជួយបង្ហាញបំពេញចំណុចខ្វះខាតចំណុចអវិជ្ជមានរបស់រដ្ឋាភិបាលតើសំខាន់យ៉ាងម៉េចចំពោះប្រជាជាតិខ្មែរលោកអនុបណ្ឌិតសេងសុផុនរំលឹកពីស្ដាយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃប្រហ័សនេះទៅតាមលំដាប់ដោ
ការចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុ CMN នៅព្រឹកព្រលឹមថ្ងៃប្រហ័សនេះនាងខ្ញុំសោមាសូមជូនខ្លឹមសារពីស្ដាទៅតាមលំដាប់ដូចតទៅអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិទទូចឲ្យដកលោកវង្សសូតចេញពីតំណែងបន្ទាប់ពីរដ្ឋមន្ត្រីក្រសួងសង្គមការិយរូបនេះត្រូវបានកសែតគ្រប់គ្រងរដ្ឋាភិបាលដកស្រង់សម្ដីថាលោកវង្សសូតបានព្រមានវាយក្បាលនឹងគល់ឫស្សីបើមានការតវ៉ាប្រឆាំងលទ្ធផលរបស់ឆ្នោតនាយករងប្រចាំអាស៊ីនៃអង្គការឃ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិលោកភីលរ៉ូប៊ឺតសុនបានបញ្ចេញប្រតិកម្មទៅនឹងលោកវង្សសូតដោយទាមទារឲ្យដកចេញពីតំណែងនឹងហៅសន្តរកថារបស់រដ្ឋមន្ត្រីរូបនោះថាជាសារដ៏ឃោឃៅរបស់គាត់ដែលបង្ហាញថាគាត់មិនដឹងអ្វីទាំងអស់អំពីសិទ្ធិមនុស្សឬប្រជាធិបតេយ្យលោកភីលរ៉ូប៊ឺតសុនបានបន្តថាលោកវងសូតកំពុងព្យាយាមបង្ហាញពីភក្តីភាពរបស់គាត់ទៅលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនថាលោកវងសូតបានធ្វើឲ្យខ្លួនឯងមើលទៅល្ងង់ខ្លៅបានបង្ហាញពីកេរ្តិ៍ឈ្មោះរបស់កម្ពុជាទៅកាន់អន្តរជាតិថាប្រទេសក្រីក្រមួយនេះធ្លាក់ចូលទៅក្នុងរបបផ្ដាច់ការមុនពេលដែលការបោះឆ្នោតត្រូវបានបោះនៅឆ្នាំ2018ការប្រមានរបស់មេដឹកនាំគណបក្សប្រជាជនកម្ពុជាដោយវីបង្ក្រាបដោយហិង្សាទៅលើអ្នកតវ៉ានេះបានកើតឡើងតាំងពីមុនបោះឆ្នោតឃុំសង្កាត់អាណត្តិទី4មកម្ល៉េះរដ្ឋមន្ត្រីក្រសួងការពារជាតិលោកទៀបាញ់ថ្លែងជាសាធារណៈថានឹងវាយបំបាក់ថ្មិញបើជនណាហ៊ានចេញតវ៉ាប្រឆាំងលទ្ធផលបោះឆ្នោតខណៈលោកនាយករដ្ឋមន្ត្រីបានគម្រាមថាលោកមិនខ្លាចនឹងកំចាត់មនុស្ស100ទៅ200នាក់ដើម្បីរក្សាសន្តិភាពនោះទេប្រធានមជ្ឈមណ្ឌលប្រជាពលរដ្ឋដើម្បីអភិវឌ្ឍនសន្តិភាពលោកយ៉ងកំឯងលើកឡើងថាស្ថានយោបាយនេះបង្ហាញថាអ្នកនយោបាយខ្មែរកំពុងស្ថិតនៅក្នុងសមរភូមិសង្គ្រាមកັບសម្លាប់គ្នាមិនស្ថិតនៅលើទីលានបោះឆ្នោតតាមបែបប្រជាធិបតេយ្យដោយដាច់បានចែងក្នុងរដ្ឋធម្មនុញ្ញនោះទេលោកយ៉ងកំឯងលើកឡើងទៀតថាបើអ្នកនយោបាយនៅតែបន្តផ្ញើសារគំរាមនិងប្រមាថបែបនេះលោកបារម្ភថាចលាចលសង្គមនឹងអាចកើតមានឡើងរវាងពលរដ្ឋដែលមាននិន្នាការគ្រប់គ្រងនិងអ្នកមាននិន្នាការប្រឆាំងនាយិកានៃអង្គការស៊ីលីកាលោកស្រីធីតាខឹសបានលើកឡើងថាការផ្ញើសារបែបនេះជាគំរូមិនល្អមួយនៅក្នុងសង្គមប្រជាធិបតេយ្យនិងរារាំងដល់យន្តការការពារប្រជាធិបតេយ្យដែលគេដោះស្រាយបញ្ហាដោយសន្តិវិធីនិងអហិង្សាលោកស្រីធីតាខឹសបានលើកឡើងទៀតថាបើអ្នកនយោបាយមិនបញ្ឈប់ផ្ញើសារគំរាមបែបនេះនឹងសារប្រមាថទេលោកស្រីថាសង្គមអាចនឹងបែងចែកពលរដ្ឋជាពីរដាច់ដោយឡែកពីគ្នាដោយថាមនុស្សមួយក្រុមភ័យខ្លាចមិនហ៊ានចូលរួមកិច្ចការសង្គមរីឯអ្នកមួយក្រុមទៀតហ៊ានចូលរួមតែជ្រើសរើសបែបហិង្សានិយមសម្រាប់ដោះស្រាយបញ្ហា
ในวิพีนโยบายลูกชามบุญเทนบันเลงทางพิซซ่ากรมเรียมประมาทเคลียร์บอลเนี่ยนโยบายเปลี่ยนนี้หากบังหันท่าว่าปทอเลียบปัวเอาประชีพรอสเอาเคลียร์เนื้อแต่เติร์กบานแก้โยมกปราบพระดำเบิกกาปีอำนาจบรรทุกใบเปลี่ยนนี้กัมพูชีประกาศหาก้มปงดาเลยกันล้งประชีทับตะไต่ก็ดอยตัวอย่างนั้นเนี่ยวิพีนึงมันเตรียมการสังคมสีเวิร์ลจุ่มรถไอเนี่ยนโยบายเตอร์แต่พญาซ่าบาดบงรูบงรูมเชิดปงเรื่องการเลยกัมปัวสุดมนุษย์ตามโยนกาประชีทับตะไต่บ่าวบงนูเต้ป
กระทรวงการเนรีบันปฏิเสธเลือกผิดยนต์เอกสารองค์การมวยระบอบสหรัฐอเมริกในกัมพูชีได้บันจบสายทาคุณมิสเรย์กัมพูชีตะวันมาได้โยกเตือนลู่ไอ้บรรพาเพลเพิดในกระทรวงนี้หากการสายนิทาบันปะปอตะดอสิกเลทไลทโนดังเกตยุระบอบสตรีขมายการปฏิเสธนิทเฟลลาวันต่อไปลู่ในยุโรปมันเตรียมหุ่นเซนบันเป็นจีไอ้บันองค์การเอไออัมในทางองค์การนี้บันยึดบังโคชมุกัมพูชีในเลือดชาอันระเชียดแต่ตรงการจุ่งดมนู ในกระทรวงศึกษาการจดให้ทีมวยไทยเสียหายช่างปีปอนด์อัปรังปีกระทรวงการเนรีบ้านในนังทาว่าปทอประไปในขมายมันมีตุ่มหลบลูกโกนุตีบัตุใบชีจูปฏิยาเพียบไกลกรอย่างหนากระดอยกระทรวงมันต่อท้าบาตามการใช้ชีวิตระบอบสมัติเกิดขนงเพียบยนต์เอกสารเคลนุจนรงกลัวนังมาได้จนบอร์เต้รู้เนื้อปฏิกรรมปุชีได้ว่าปทอประไปในระบอบเก๊กคือข้อปีว่าปทอประไปในขมายกระทรวงจอดท้าองค์การไอไออัมบ้านบําเพลย์เรื่องดำใบพอประยับต่อครุ่น นกการกถาวิกาโปรตรงสกามาพิบระบอกรวนให้องค์การนี้มันกรุบตามเลขาธิการในองค์การการรัฐบาลลาวกระทรวงท้านี่ก็เชื่อกับฮอตคนทั่วระบอบองค์การไอไออัมได้เตรียมเวียนวิทยาการตามเพลย์ฉบับแต่เลอองค์การหนึ่งบุกเลิกนอมเรื่องนี้เชื่อการบริหารเกตเลยเกตยุระบอบสตรีขมายนังปฏิกรรมปุชีอย่างมูลได้ยังเชื่อดำเนินสตรีขมายมันอาจจะตัวโยกบานในยการองค์การเย็นเดินหนังอภิวัตดำใบกัมพูชีหากาธาจีเอดีซีลูกชายรู้สุพิบ มีประสาทหาอ้างยมเบียนการณ์ในมาได้ลุกโกนเป็นแมนเป็นไปมันสมได้แต่เลิมได้อย่างอนุตีลูกชายบรรทัดหาบาสันจีตุรตัวซีอันอันจบสายแบบนี้ให้รัฐบาลเป็นเชื่อบรรองการนู้ลูกชายทามันสมหัดพอลอยลูกชายรัฐบาลเฟอร์กาปิจารณาชมพูเรื่องนี้ลาวิงองค์การเมตรีอันตรายเชียดได้เฟอร์กาปนัดเลือกการช่วยโดมนุนุบ้านใหญ่ปรับตุรตัวซีอันอันทาเป็นปุ่กเกจจุกสตรีมวยจุ่มมือหลอกสีเพลเพ็ดในดับบอลสไฟป่ากันลองเต๋อดับใบชุบจมูก ไม่ใช่ได้เติร์กบานเกลือไอบัมราเพลเพ็ดจุนก้าเติร์กบานลู่ดาปุ่งมาได้ระบอบปุ่งเกตแต่มาดองห้อยในไทยดีมาเผยปรามคายกับดากันลองเตอร์ตุรตัวเซียนอันบานจบสายระบายการนุและได้จำลองเชิงทา ขมายสไลกัมพูชีตะบานมาได้ลู่ไอบัมราเพลเพ็ดดาวิดาเป็นโจระบายการระบอบองค์การเมตรีอันตรายเชียดหนึ่งบานสัมเพียสตรีจนจิตวิตนามในรูนเนกัมพูชีมวยจำนวนผ่องได้เสียมอันตุ่มเลี้ยอาจกำบัง ระบายการระบอบบันดมคือสถานเทนิกีนังมีกรวยแรงกระทบมาในดังทาจำนวนประชากรขมาได้ชมเปียบมโนเทนิกีจะเตรียมชนะปีปอนด์อัปรามวยมีจำนวนปีเรียนเนี่ยได้บางเฉยประเชียงดับปอนด์เรียนดอลลาร์สหรัฐอเมริก กรมพลเครดิตโปรโรคัมพูชีมีสมาชิกหมกปีคริสตานเทนิกีหนึ่งมีกรอยรางวัตถุจำนวนมวยร้อยสามสิบปีสามันและบางไฮระบายการทางดอชามปีปอนด์อัปรามวยปรอดกัมพูชีปีเลียนประมวลเมินประปีปอนด์ประบายร้อยห้าสิบใบเนื้อหอยบ้านจมเปียบมโนเทนิกีขนงตะประจำนวนดับปีกบีประปอนด์เลียนดอลลาร์สหรัฐอเมริกในขนงนูริเทนิพนมเป็นตัวกำจัยสลบจานเชียงเก๋เชียงประปอนด์เลียนดอลลาร์สหรัฐอเมริกขณะขาดเสียมเรียบกันดาวบัน ดับบองกับปงจ้ามีนตะประกำใจจนล้อปีปรามร้อยเติมมวยป้อนล้าสหรัฐอเมริก ระบายการนี้มาในดังบรรทัดท่าจำนวนแนกใจมือสถาบันมีจำนวนแปดสิบใบกับเบี้ยมวยเพียร้อยปีสถาบันมีดับใบกับเบี้ยประมาณปีเพียร้อยใบสถาบันมีปีกับเบี้ยประมาณใบเพียร้อยหนึ่งจีจาสถาบันที่มีโซนกับเบี้ยปูนเพียร้อยตีประสาเศรษฐกิจจวนขบวนระบอบกรมหุ้น EMC หลงง่ายจู้มีประสาทาอัตรากำใจนี้ขบวนบอกเกิดเติร์นจำนวนกรุซ่าได้บังหางท่ากรุซ่ากัมพูชีจึงหกสิบเพียร้อยกับปงจุ่มเปียบมโนเทนิกี ดาวซาจำแนกดังปีบมโนระบอบโปรตุเกสมวยจำนวนท่อมลมินกับประเทศลาวโลกบารอมทาพิจารณาในบมโนก็คลายติดเชื้อกรุธนะสำหรับแนกคำใจหลวงอาจูจำรวยเอากรรมวิธีอบรมหยุดดังปีแห่งรังวัตถุได้กำปองมีทรัพย์ในปีปัจจุบัน
ไอ้คลังคลาบันแทนเตี้ยดำใบบัญชีปัญหานี้ในเปลือกขังมุกกูบัญชีนายทาดำใบเลือกกุมปูการหยุดดังระบบประชีพบริวารปีกาปรับรายแรงวัฒน์ทีนี้เกียร์ชีดมวยชิมวยองกา Good Return นึงกระทรวงอบรมมาดีจำวิดีโอคลิปเคลย์นึงเสียเพื่ออบรมได้บ้านสับไซน์ในเลือดตรวจตัววิชุนึงมาได้สังคมได้กำปองสับไซน์ชิมวยนึงวิทยาการระบบทนายเกียร์ดำใบบังการจุดแน่นนึงนึงทนายทาประได้ประชีพบริวารมาเฉยเติร์ยกเติร์ปราประจอมโกดังนึงไอซองตลอดหมกวิญญาณ จ้าลูกเนียงมันเนี่ยสตาร์ทเจตีเมตรัยปอดมีสำคัญนับประกรลมไงประหวนี้ดาริกาจูนเนียงเพียมสาวม้าสมัยชอบตรมตายปนไหนเสียมอันคือเจียสำเลงจุนรวมครูลูกเนียงมันเนี่ยสตาร์ทเจตีเมตรัยวัตถุเสียมอันเนียงมีสตาร์ทดาริกาสำคัญสำคัญใบเตียนได้หนังซ้ายจุนตัดตามลำดับสมัยเจนตามดังสตาร์ทบรรทออดามเมตรัย เรื่องราวมากำปิจิตรองกำปิจิตรองตามมองตรงคิดรุ่งทันแท้อยู่ชั้นคงตาบ้านเราต้อง ประซองขมายกลมวยอ้องได้สกรรมคลังตรงกิจการช่วยประจีบปฏิบัติบริษัทขมายในขนมปฏิกรรมปุจิคือประได้จิกุลดาวติบบรรจบปีโรงการจับคุมในขนมปนตเนียเกออระยะเปรียบปีชนำมกคือในทางประควาติใบคายใส่หานี้ก็เตรียมบ้านอัญญาโถดอเลยเอาเมียนเสรีเพียบหลังวิ่งใต้เอาไว้เด็กกลัวไอ้กัดสมกอลคลานุคือถามประอ้องบ้านตำเลเรื่องอัศรมุย แต่ถ้าไปอังทรบรองการทุตุกมกมันเองปีเนี่ยตัวยุ่นในขนมปุ้นตันเนียเกียบริซอลำใบเชียร์ปีปัญหานี้ในยกปอดมีนในวิทยุเสียมอันบันทึกบัตรสัมผัสจมวยประได้จักรกลดาวเทปกาปิเปิลทำไมนี้ดำเนียนคลำซาปุสนาติดตามหลุมดับโดยต่อเต็มนี้ บาดเจ็บบาดสารพุ่มเนี่ยบาดเจ็บไปชุดซีมเอ็นไทยนี่เดี๋ยวคุณดาวเจ็บบาดจังที่ปุ่นตะเนกีโอเพรซอนในกองไทยในการสังเกตนี่คือแสบปอนปัญหาเรื่องเดลปรองเตอร์บันตระกาจอบกันเลยไทยบาดดักในกองปุ่นตะเนกีโอถึงวันนี้อยากไปพิชามอะไรต้องปองบาดจังมอกราวันนี้เจอบาดตระกาดอนเลยในกองไทยที่ใบแคร์เซียงฮาชนะปีพนมเปิลนี่นะสุดท้ายคุณพ่อพ่อยังไงพ่อยมสาธุพ่ออาตมาเป็นยมดาวเทพ อาตมาก็ในชาวพรบุญน้อยประสบบุญกาบิมุนกาบิมุนอะไรคุณกุ้งนวดนะอินมันอาตมากองนกนงวัดอังตะมิงโดยสกัดอีกทีนะสกัดคันโปเซนใจโฟอาตมาเราแคลงในการจิกร้องโฟอาตมาเรากำจิกร้องเราแคลงคุมไปต่อมอมสระจุโยต่อเนื้อปีไหนกิจจับองเจ้าจับเนื้อไทยนาเลย จับเอาไงตีมุ้ยแค่ผมใบชั่งปีก่อนอัปรามโปไปจับมันกี่จอดดูดีกี่จอดทาอาตมานั่งกลมเรียมสำลับและสาตุกอวัตหนึ่งเครื่องยิงเข้าจับปั๊บหนึ่งแคลงเอกสารสาธารณะไปจับจับหนึ่งนาได้ไหมคุณนะไปจับอาตมานั่งจับนวัตแต่อาตมาบ้านนกไหลพ้อง ไปจับอาตมานั่งจับนวัตแต่อาตมาบ้านนกไหลพ้องไปได้กี่จับอาตมานั่งกี่โยโต้วัดจุบวนบ่ไปได้กี่จับนู่นแต่ข้าสมัครเจ็ดในน้อยเด็กกินอาจารย์อาตมาอาตมาดังได้แต่ก่อนอาตมาไปได้อาตมาดาวมอปตุกที่ชัวร์ท่าอาตมานั่งประเดี๋ยวดาวเทปเม้นต์ต่อช่วงดาวเทปเดาอาตมาท่าเต๋อก็ไปเที่ยวการขับลุนจับอาตมาเต๋อการจับกี่สมัครต้องกี่ทุนเลยจ้ะกี่ปลาอำเภอหงสามเอาหรืออาตมาดาวเองจับของข้ามาอาตมาสระตระสระกี่เม้นต์สมัติเกิดมาเต
ខាងមន្ត្រីសង្ឃឬខាងគណៈសង្ឃដែលនៅកម្ពុជាមានបានជួបប្រជុំគេមិនតាន់ដាច់ចិត្តថាសម្រាប់ចាប់អាត្មាសឹកទេការដែលចាប់អាត្មាសឹកនេះគឺបន្ត្រីពូលីសដល់ខិលខូចហ្នឹងគឺទេងច្បងធ្វើអាត្មាចេញស្មងពូនិយាយរួមតើការដែលចាប់សឹកហ្នឹងគេមានពីមានធ្វើពិធីសឹកតាមសាសនាត្រឹមត្រូវទេមុននឹងសម្រាប់ស្មងពូអត់ដល់ ตุลาการอาตมาเจเจตหาเมียนเพียบยุติธรรมเตไปโปรอาตมาบานชลายให้ท่าอาตมาบานดังไงเตใช้เชือกอัดเนื้อให้นองครวนอัดกอดเมียนสารเทียดเงียนให้อาตมาก็อัดทรมเมียนประวัติจอบกุกรวมมวยประประคือเงียนได้ให้สวดท่าอาตมาและสาตกดำใบไอสารเทียดเงียนนั้นให้ตุลาการเอาแต่มันสดับให้พลาอาตมาใบเหยียกัดตัวอาตมาอาจจะจอบกุกโดยยุติธรรมอริยเปรียบปีชนำแต่อาตมานั้นคือจะจันรวงครัวได้ไปเทือบบ้าปู
ตลาการกับไปหรือใครดมบุกไปจุดใครนานในคนจำเลยอาตมาจำได้เป็นได้อาตมาจังพลิกสองอะไรนั่งพอมุ่งเตี้ยตลาการในปีใดกิจจับคุณให้กิจจดคุณก็กิจจดตัวหนึ่งไว้ใครมันหนึ่งบ่ง กิจจารธรรมะใบการไหนอาธรรมะบันเฉลยท้าเอาไว้นั่งคืออาธรรมะบันเทอได้ไว้เซ็งเซ็งปันใต้ชายอย่าเล็กคืออาธรรมะเทอเป็นประกอบเทอดาวตาไรให้อาธรรมะสมัครจนหนึ่งเทอปัวไว้ดาอาธรรมะบันเทอเป็นประกอบจังกิจจารธรรมะท้าปิดบัตรคลายเอกสารสาธารณะจังกิจท้ากิจจอดเรื่องคืองี้ในกิจตะเล็กจอดต่างอ๋อจังเปิดดาวเมทวีอาธรรมะกับบอกใครกับท้ากระทรวงทอมการหนึ่งสมัครตะกิจจับซักโดยทราบแปลชายอย่าเล็กประเนียมดาวเปิดนั่งมันตรอกระได้มันเหม็น ใครไงกษัตริย์สาธารณะเต้ยังสมัยโลกตลาดกับปิจารณาสารวิ่งแต่ดาเปกัตตัวอัตมากิธาอัตมานั่งแต่สาธุสารเทียนเงินวิ่งกิโลบัตรจอดกิดาจอดแต่สาธุสารเทียนเงินกระดมเจตัวอัตมาจอดปัญญาเกียรติชนะมาเยอะเท่าการจอดต้องจอดเนื้อของประตูไปครับจอดปิดบ้านแต่สาธุสารเทียนเงินโอ้ไอ้การจับคุมเติมเกมินออยกระดุนกองจะอ่อนการจับคุมนั่งอัตมินบางประเทศโอ้ ก็เป็นจอบคุมคนมินเกิดเพื่อบาปหรือเธอตกบกนิ่งเงินก็มินชรอนเอาไว้ได้สำคัญนั้นมินเรื่องมวยจนจิตเวียดนามกิโยอัตมานักหนักเอาเนี่ยเรื่องเงี้ยอย่างมวยจนจิตเวียดนามไปนั้นมินจนจิตเวียดนามมวยกระร้องกิโนขนมปฏิบัติมาหายไปนั้นกิธาอ้อยปวดอนามัยขมายยังเธอเนาะกิธาอ้อยขมายเธอกากระหลงอ่ะให้เจมาไรปวดอนามัยนั่งใต้กิเจียพิษายวนแต่ไปนั้นอัตมาจะสลับ ยังอาตมาท้าพวกไหนมารวนเอาปฏิกิริย์เขาจะบาปหายอาจมีกระสานไปหายยกเรื่องเงียนมาลวกบ่มพลายอยู่กับจันเกย์หายนกเดียร์มันจะได้มันจะสกปีเตี้ยพวกไหนได้จะหัวหายไปใช่ไปนั่งก็ไม่ต้องเปิดห้องซาไว้ดำมาเหลือมาไปนั่งอาตมาบันดาเตะบันดังเต้าบันไตรใต้บันไตรเก็บใบเจียมอสมรสสมรสท้าดาวเตะไอ้อาจมีเถื่อบันดังเต้บัสนาดาวเตะไอ้บันดังไอ้คุยชมบันดังหนึ่งแถมโตดาวเตะไอ้ปวดเตะไอ้มันเหมือนเจียสกรรมมันจะไม่เต้ความตะเจียนเนี่ยโต มันอาสกาดอกเตยเซิงได้ยังอัตมาก็เมียนกาปรุยบารอมจังบอกเกยเต้าอัตมาก็สมรสสมรสกิธาอัตเมียนเรื่องไอ้ต่างอ๋อโอ้นะคณะพวกดึงดมดังปีแต่คนจีวันดาการได้แต่คนจีวันดาบางเจงบนในกลุ่มตามมุ่นเกยจับแต่คนปีเนี่ยจีวันดาโอ้นะเฮ้ยนับไปได้แต่คนจีวันดาบางเจงมอบเจงบอกเราเฮ้ยบางจับปีมาเยี่ยมเป็นหลักแค่โอ้นะบางสุดตู้ดมดังทาแต่คนเตยวันคังสมังคุกโอ้ไว้ถือบาปเป็นของคุกแม่โอ้มันเหม็นชั่งชั่งคุก
bá bá na, bộ nó khó chụp bá bá na. Bộ nâng có về cùng quân dương thay dương bạc chẳng ấy, tức là mình bảo bộ hướng sao mà lọt mà bộ. Thời ca này Việt Nam quay đi con nâng, tớ miền khang chứ mà cục với con mình trai quân từ địa kia nâng kênh bán chùi hoàn cả cùng hả? Đôi ạ thma này dễ dàng. Kê admin màu nít tê, kê mai chứ mà xâm rõ xâm rốt đòi bọc ạ thma bộ. Bọc ạ thma xâm rõ xâm rốt bộ. ក៏ពេលតែគេដល់ឡើងនេះមូលហេតុអ្វីបានជាគេដល់ឡើងទៅដោយសារអាត្មាអនុវត្តនៅក្នុងពន្ធនាគារដែលយុតិធធអរិយាពេលទីឆ្នាំហើយអាត្មាសូមកាត់ប្រសាសន៍តងកន្លែងនេះបន្តិចអាត្មាជាប់នៅក្នុងពន្ធនាគាររយៈពេលទីឆ្នាំដែលគេហៅថាបណ្ឌលកែប្រែមកមួយហ្នឹងណាឬមួយគេហៅថាប្រិសរគុប្រិសរហ្នឹងមានប្រតិចិនឬមួយតន្តិតទាំងអស់មានចំនួន 6 ពាន់នាក់តែអ្វីដែលអាត្មាព្រួយបារម្ភខ្លាចបំផុតនោះសិតតែយុវជនជាសសរទ្រូងប្រទេសជាតិចាប់ពុកអាលេងពូអាហ្នឹងអ្វីដែលអាត្មាចាប់អារម្មណ៍ជាងគេបំផុតពូ ក៏ក្នុងថ្ងៃដែលគេដល់លេងគុណហ្នឹងទៅមកប្រហែលដែរគេដៃដែរគេដល់លេងគុណគេដាស់លេងអាត្មានៅថ្ងៃទី3ខែ8ឆ្នាំ2017នៅវេលាប្រហែលជាម៉ោង9យ៉ាងដោយសារអាត្មាឌីងតាមសួរមន្ត្រីថាថ្ងៃនេះគឺជាថ្ងៃខុមរបស់អាត្មាអញ្ចឹងទៅជាថ្ងៃដាស់លេងអាត្មាបើសិនណាមានករណីថាមិនដាស់លេងប្រាប់មួយម៉ាត់មកអាត្មានឹងឲ្យព័ត៌មានហ្នឹងទៅក្រៅគេចេះតែបង្វែរដានចេះចោលខុសនេះខុសនោះឆែកនេះឆែកនោះរហូតដែលមាន
ពុនរីគាអត់ឲ្យធ្វើអីទេគេសងំឲ្យគេយកដីកាមកថាឲ្យរៀបចំខ្លួនពេលហ្នឹងក៏ដីកាមកឲ្យអស់គេមានសេចក្តីសុភោឲ្យប្រដិតមេដៃទៅដាស់លេងទៅពូទៅនៅក្នុងពុនរីគាសុខភាពរបស់ព្រះអង្គយ៉ាងម៉េចដែរនិយាយទៅអាត្មាផាត់ព្រះ អពុកម្ដាយបងប្អូនត្រូវមកនៅហួរនៅប្រទេសទីទីដែលសង្ឃឹមថាបានសិតជាចិនភៀសខ្លួនមួយដែលសອບច្បាប់តែទីមផិតរអាជ្ញាធរលៀបព័ត៌ដើម្បីយកលេខចាប់ខ្លួនយ៉ាងដូចនេះអាត្មាមានការព្រួយបារម្ភសុខភាពដែលពេលដែលចប់ក្នុងពន្ធនាគារហ្នឹងគឺមានការខ្វះខាតការហូបចុកហើយនិងសេរីភាពអីសពបែបយ៉ាងលក្ខណៈពោះណា
tam chắc đây tiền này cứ được quân bắn sang tập người lang bên này là tại mình đừng tha được quân quân một loại là quân sang được quân được trong tập quân được quân nào quân như rưỡi mươi của mình sau đó Atma toàn đăng tê bàn tay bắt chụp bản này cũng phong thể nấu nòng vót sao mà kỳ đằng say ai bàn tay bắt thay là kết Atma toàn đăng tê bộ bị pro cao bị vót sao mà kỳ đằng say này Atma kết tháp bộ bạc kia miền vót nam miền sáu tập hiệp chiêng vót năng nó phù mình tua pi được quân sang tập quân hai ta được quân miền krum nâng phở vậy ai xây gì đó Atma nấu tay chẳng chui càng nghe sừng côm đôi chỉ chẳng tiêm tia đôi chỉ sờ lạnh parithan nằng chẳng miền cao thác ca chẳng chui càng nghe sừng côm ấy na chẳng ban ca phật đô sừng côm đòi là bỏ là thi chia tập tây đại ca bát chánh tu đó để con miền ca bảo họ sai anh nhà thua rước sơn mạnh cách chặt con tu bây giờ để con miền ca bảo cho nó Atma chẳng như vậy thà admin khai tích nà sò vừa thọp cho phục mà đòn hay scal cục hay chẳng Atma admin treo bơi vào đó đấy vừa ประสันเจตไคมวยหรือก็องค์การสมาคมการจัดกิจกรรมในกัมพูชาที่เพื่อติดเบียร์หรือก็เพิ่มหาปฏิกรรมหรือก็เพื่อปฏิกรรมเตรียมเตี๋ยวสตรีเพียบดอกประซองในกัมพูชาดอกที่ปลอกในกัมพูชาดอกน้องใบออมเมียนสตรีเพียบออมเมียนสักนกกาจูรุมเซ็งเซ็นต์ได้คนหนึ่งเฮียนจูรุมที่ได้หรอโอ้ทมาสาธุทมาตรีอ้อนะเป็นแบบบ้านในสมัยนั้นอัตมาปั้นปองอาจจะเหมือนไงนั่นคืออัตมาหนึ่งจูรุมกันหนักคลังให้อัตมาหนึ่งกรรมยังเหมือนใบบุญดองเด็ดปัวอัตมา บ้านนามันเลยยังการมองมันหนึ่งเขาสลับโดยจะคณีให้กับคณีนานาที่สลับปีดองเลยพวกคืออาตมาสบายเจ็ดหนึ่งจุยกลางเงี้ยสังคมจังการโจรมสังคมมาดองที่บริวารคนมันคล้ายกับงาพอหรือก็สมัครกับนาจับพวกเลยคล้ายใหญ่พวกจอบพวกมาดองไงพวกนะแต่คนมีสังคมไว้คล้ายกับงาพอดอจุนรวมจิตไม่ในขนมประเทศไทยหนึ่งในกราบเตะแต่คนมีสังคมไว้ จังก้อนนี้ส้มแพรมหนอเกินตราสบรสิจันมวยจำนวนได้แต่ใจอาตมามวยจำนวนให้นั่งอาตมาส้มเปลวเหนียวตะดาลเนี่ยสนาฮาเจียสนาฮายุทธทอสนาฮาลทิเจตเตยต้องอ้อยุบจันเป็นยวนให้ต้องอ้อสมิตากรอกลางดำใบยังเตรียมเตียนอสสไรเพียวบ่ายยังได้ยังเท่ากายังจังบ้านก็มอยกีรมลบสตอตะเตียดดาวเปลวเลยชั่งปีปอนดับบ่ายนี้ได้กาพลักกระโดดได้กาบัชนาทให้โดยชนะส้มเปลวเหนียวแต่งข้องแต่งคราวส้มเมตากรอกโชว์ลางดำใบระบอบนอลทิเจตเตย ยังสลายระบบรัฐที่เจ้าไต้ยังจังบ้านการบ้านการพลักกระโดดยังยังแต่ต่อเห็นโฉมกจับกุ๊กเจดามพวกนะเครื่องรัฐบาลพูมเนี่ยวิจุสมัครจุดแรงกลมเรียงพวกอัมบันไม่ลงเนี่ยเนียงเติบแต่บ้านสนับบัตรสัมเพียรเวียนเนี่ยยกปอดดมิ้นในวิจุเสียมอันจมวันยังประดิษฐ์จิตก้นดาวเต็บดาลอัญญาทกไม้เติบบ้านดาวเลนปีปนตเนียกีปริศอยังช่ำโซมระลึกจุดมันไทม์อัมพีการในระบบประดิษฐ์จิตก้นดาวเต็บคือทางการไปไทยที่มวยไทยใส่หาช่ำปีปอนอัปรัม อัญญาโทคันโปแซนจีบานสหการจมวยนังกำลังนกบาลปรมตอนกำรัดงนกรมพนมปิ้งนังมนตรีทวามกาบานนอมคณิจจตุรุปนิตรัตตบาลในขนมวัดอังตมิ้งในกรมพนมปิ้งในทันในขนมพุ่มกุกจมบ่อสังกัดจอมใจในขั้นโปแซนจีในขนมปฏิบัติการโนอัญญาโทบานควันประกายประซองขมายกรมปีอัง ปรูอัญญาโทจำเรานี้บานอาอังถาครวนบานรกเคยในขนมกดอรบอประซังแตงปีอังในเครื่องเงียนมวยกินจับโต้ดานสามารายมวยโกนกับบัดมวยกับบัดปังเตามวยสรามอนามัยมวยกินจับนังซ้ำเทระมวยจำนวนติดเป็นตำนังนี้ตุลาการสลาดดับโบงเรจิตนิพรมปิ้งกับบานประดำเตตโตประซังแตงปีอังในทางไอติมวยคายใส่หันชนะปีปอนอัปรัมคือประได้จิตกุลดาวเต็ด ตระบันตุลาการกัตโตอจอบปุ่นตเนียเกจำนวนปีชั้นปีบัดกุมเรียมสำลับหนึ่งและตกเครื่องเงียนขอฉบับจำนายประไดจิกุลเชียวันดาตระบันกัตโตอจอบปุ่นตเนียเกใบคายโดยแก่ปลายบัดเจ้าปีกาปลาปลาเอกสารสาธารณะคล้ายโดยเชียบัดเสียดันดับใบประพุทธศาสนาโดยขมิ้นสิทธิจำนายบัดกุมเรียมสำลับหนึ่งและสาตุกสารถิ่นเงียนตระบันตุลาการตุ่มและเจ้าเจงปีประไดจิกุลเชียวันดา แต่ปอนังการในจับเปิดกายประซองขมายกรอมศึกหนึ่งคมนี้ได้กันลอมกองการสังคมสิวิลไอกริจิจราในกัมพูชีบานาริกุลจำนาการระบบสมัติกิจขมายนังตุลาการกัมพูชีจมพวกการในประซองแตงปีอังกรมองการสังคมสิวิลบานริกุลท่า วัตถุต่างได้ตุลาการยกหมกดับบรรทุกมันอาจยกหมกถ้วยจมูกฐานฉบับบันเตได้ให้ทานในขนมเปรี้ยวได้สมัติกิจจงจะสไฟนิโรพอตังคือประซองแตงปีอังมันบานทัดในขนมกันไหลการแห่งดวงลอยกลายหมกสมัติกิจใบจะจับบังคมประอังเอาประดับเมดได้จะตัวสกอนในพอตังอย่างนุตวิ้งให้เลือกเป็นในตัดทิศยุบจุนในเจดามันดังประดังประซองแตงปีอังปีบัดกุมเรียมสำลับก็เติร์สมัติกิจบังคมเอาประดับเมดได้หรือเปี่ยบันดังระบอกครุ่นแต่กลายหมกยุบจุนรูปนู้
បានសូមដកពាក្យបណ្ដឹងនោះវិញសូមរំលឹកជូនថាចាប់តាំងពីចុងឆ្នាំ2014មកមានប្រសងខ្មែរក្រោមចំនួន5អង្គហើយនៅកម្ពុជាដែលត្រូវបានសមត្ថកិច្ចនេះអាជ្ញាធរហ៊ុនសែនចោទនឹងចាប់ឃុំរួមមានប្រដ័យជគុនសឿនហៃប្រដ័យជគុនខុនវណ្ណៈប្រដ័យជគុនសានកុសលរួមទាំងប្រដ័យជគុនដាវទេពនិងប្រដ័យជគុនជាវណ្ដា ប្រទេសណាដែលអ្នកដឹកនាំរបបទីក្នុងនឹងលើកក្រោមមកវិញមាសតិពលនៃគូអនានិគមនិយមមកទេធម្មតានេះអ្នកកាន់ណៃទីក្នុងនឹងខិតខំណាស់ធ្វើការប្រសងកិច្ចសង្គមប្រជាពលរដ្ឋឯងនឹងយ៉ាងខ្លាំងខ្លាចទៅទីនោះគាត់តែមិនគ្រប់គ្រងទៅដោយច្បាស់ទេហើយឃើញថាច្បាស់ទេនោះមានណាស់ខ្លាំងខ្លាចទៅក្នុងនោះនោះជាវិជ្ជាធម្មតាទេអ្នកបម្រើគេតែតែខំប្រកបគុណច្បាស់គឺដូចជា ប្រសាអំបានមិញគឺជាសក្តីអះអាងរបស់លោកបណ្ឌិតឌីកាដេតដែលជាអនុប្រធាននៃគណៈកម្មាធិការព្រំដែនពិភពលោកមានទីស្នាក់ការកណ្ដាលនៅទីក្រុងប៉ារីសប្រទេសបារាំងបរទេសឈិនពៀនលើកទឹកដីបំបត្តិពុជសាសន៍នឹងអាយ៉ងចាប់ទុកអ្នកស្នេហាជាតិពិតប្រាកដជាស្ត្រូវព្រឹត្តិការណ៍សំខាន់ ក្នុងអំឡុងពេលប្រមាណពេញមួយខែនៃខែកក្កដាថ្មីៗនេះបណ្ដាញសង្គម Facebook មានការផ្សព្វផ្សាយពីតាមបណ្ដាទីប្រជុំជននានានៃខេត្តមួយចំនួននៅកម្ពុជាបង្ហាញឲ្យឃើញរូបភាពវីដេអូស្រស់ស្រស់រស់រវើកឃើញមានការចាប់បានជនជាតិយួនមានប្រុសមានស្រីកន្លែងខ្លះចាប់បានម្នាក់ឬក៏ពីរនាក់ យួនយួនទាំងនោះរងការចោទថាបានធ្វើសកម្មភាពដាច់ដោយឡែកពីគ្នាលបចាប់កូនក្មេងខ្មែរថាយកទៅវះដើម្បីយកគ្រលៀនលក់ព័ត៌មាននេះបានចែកចាយផ្សាយបន្តធ្វើឲ្យមានការភ័យបារម្ភខ្លាំងពីសវត្ថិភាពកូនចៅខ្មែរនៅទូទាំងប្រទេសប៉ុន្តែនៅចុងខែកក្កដាដដែលមកដល់ដើមខែសីហានេះអាជ្ញាធរខ្មែរមិនឃើញបានអំពាវនាវឲ្យបានទៅលុំទៅលាយជាសាធារណៈដើម្បីឲ្យប្រជាពលរដ្ឋខ្មែរនោះពិសេសក្រុមគ្រួសារនៃក្មេងរងគ្រោះឲ្យមកសហការ
ដែលមកដល់ពេលនេះចាប់ឃុំបានយ៉ាងតិចពីរនាក់ហើយ សូមជម្រាបលោកអ្នកស្ដាប់ថាប្រទេសដែលគេគិតប្រយោជន៍ពលរដ្ឋជាធំនឹងគេអត់ធ្វើបែបនេះទេគឺគេលើកទឹកចិត្តឲ្យប្រជាពលរដ្ឋគេនឹងចូលរួមផ្តល់ព័ត៌មានហើយគេផ្តល់រង្វាន់ឲ្យទៀតដើម្បីទប់ស្កាត់ជនបរទេសណាដែលហ៊ានចូលមកបង្កបញ្ហាសន្តិសុខនៅក្នុងសង្គមជាតិរបស់គេ ហើយនេះហើយបានជាចំណាត់ការរបស់អាជ្ញាធរនៃរដ្ឋាភិបាលហ៊ុនសែនធ្វើបែបនេះលើអ្នកលេង Facebook បានធ្វើឲ្យអ្នកតាមដានបញ្ហាសង្គមនិងអ្នកវិភាគឯករាជ្យថាជាចំណាត់ការមួយដោយទៅនឹងពាក្យដែលខ្មែរពោលថាស្វាស៊ីបាយលៀបមាត់ពពែពិសេសគេបារម្ភថានេះជាហេតុផលមួយដ៏ល្អណាស់សម្រាប់រដ្ឋាភិបាលអាចយកមកធ្វើជាលេសក្នុងការអនុវត្តការចុះបង្ក្រាបបណ្ដាញសង្គម Facebook ឲ្យបានកាន់តែខ្លាំងនៅមុនឆ្នាំ2018ពីព្រោះបណ្ដាញសង្គម Facebook នេះជាប្រព័ន្ធផ្សព្វផ្សាយព័ត៌មានទាន់ហេតុការណ៍របស់មហាជនខ្មែរដ៏មានប្រសិទ្ធភាពនាពេលបច្ចុប្បន្នសូមរំលឹកជូនថានៅក្នុងអំឡុងពេល 740ឆ្នាំមកនេះរដ្ឋាភិបាលហ៊ុនសែនបានក្តោបក្តាប់ការផ្សាយព័ត៌មានបានទាំងស្រុងយ៉ាងណែនដែរទាំងការផ្សាយតាមកាសែតទស្សនាវដ្ដីប្រតិបត្តិវិទ្យុនិងទូរទស្សន៍ទាំងអស់ ដែលកំពុងបន្តការផ្សាយនៅទូទាំងប្រទេសកម្ពុជាផ្ទុយទៅវិញមានតែប្រព័ន្ធបច្ចេកវិទ្យាទំនើបថ្មី Facebook និងអ៊ីនធឺណិតប៉ុណ្ណោះដែលរដ្ឋាភិបាលនៅមិនទាន់អាចក្តោបក្តាប់បាន 100% នៅឡើយមកដល់សប្តាហ៍នេះផ្ដោតទៅលើបញ្ហាព្យាយាមបង្ក្រាបនិងគ្រប់គ្រងការផ្សាយព័ត៌មានតាមប្រព័ន្ធបច្ចេកវិទ្យាទំនើបនៅកម្ពុជាឲ្យបានទាំងស្រុងនោះ នៅថ្ងៃនេះវិទ្យុសៀមអិនមានកិត្តិយសលើកយកបទវិភាគពុស្ដាមួយរបស់លោកបណ្ឌិតកាហ្វាពីងមេតមកផ្សាយជូនលោកអ្នកនាងឲ្យបានជ្រាបសូមជម្រាបជូនថាលោកបណ្ឌិតកាហ្វាពីងមេតជាអតីតយុទ្ធជននៃកងទ័ពជាតិរំដោះប្រជាពលរដ្ឋខ្មែរចន្លោះពីឆ្នាំ1910ដល់ឆ្នាំ1916លោកបង្រៀនមុខវិជ្ជាផ្នែកវិទ្យាសាស្ត្រនយោបាយនៅសាកលវិទ្យាល័យ Guam នៅសហរដ្ឋអាមេរិកបានចំនួន13ឆ្នាំចន្លោះពីឆ្នាំ1961ដល់ឆ្នាំ2004ហើយលោកក៏បានចូលនិវត្តន៍នៅឆ្នាំ2004បែបមុខបទវិភាគរបស់លោកបណ្ឌិតវិញគឺមានចំណងជើងថា
đòi chưa khăng từ lừa vây đang mình toàn miến chưa bằng cát ở việt miền cái lúc mình đất đào từ lừa cá phá lất thiệp dân ai cả xa mùi đang đi dây ẩm pi cho là nam hà chuẩn khmai để cho năm bị bòn đập pi nên cho năm bị bòn đập bay để con ông bật tiệc campuchia để cho ở miền ca phát đồ mê đặc non thay nơi campuchia nhà niên khi mình túng nâng lục cung sầm lại nhẹ smart trận này vật trụ xiêm ấn xôm an chun bật bị thiện nít tiếng sông đội tàu tử thiệp dân ai cả xa mùi đầm nhân trong non trường thả lập thị project thập tay tam là lô akas internet bật tiệc campuchia prehrichia này chặt lục gấp cả Cyber Democracy Cambodia Gafka's Kingdom ខ្សែភាពយន្តនេះត្រូវបានរៀបចំចាប់សັບគ្រប់និងត្រូវបានបញ្ជូនទៅអង្គការមានសមត្ថកិច្ចដើម្បីពិនិត្យជ្រើសរើសក្នុងការប្រកួតប្រជែងយកពានរង្វាន់នៅក្នុងពិធីបុណ្យអន្តរជាតិនានាការផ្សព្វផ្សាយជាមុនដែលហៅថា Teaser Trailer ការផ្សព្វផ្សាយជំនុំអំពីខ្សែភាពយន្តនេះបានសរសេរថាប្រទេសកម្ពុជាជាសមរភូមិសម្រាប់ក្របក្តាប់ពាណិជ្ជកម្មរលកអាកាសអ៊ីនធឺណិតបានដើរតួនាទីកាន់តែសំខាន់ឡើងក្នុងចលនាប្រជាធិបតេយ្យនៅក្នុងប្រទេសនេះសកម្មភាពប្រមូលប្រជាពលរដ្ឋដែលបានទទួលរងគ្រោះដោយបញ្ហាដូចជាការរំលោភដីធ្លីប្រាក់អសីឈ្នួលថ្លៃថោក នឹងការទីបសង្កត់ជាទូទៅលើសេរីភាពក្នុងការបញ្ចេញមតិនិងការជួបប្រជុំត្រូវបានចងក្រងជាឯកសារនៅលើទូរស័ព្ទដៃហើយចុះផ្សាយនៅលើអ៊ីនធឺណិតភាពយន្តឯកសារនេះពិនិត្យមើលកំណើនការវិវត្តនៃគំនិតជំទាស់ប្រឆាំងនៅក្នុងប្រទេសកម្ពុជានិងកិច្ចខិតខំប្រឹងប្រែងរបស់រដ្ឋាភិបាលដែលក្រាញចាក់ឫសនិងដែលពុករលួយដើម្បីដណ្ដើមក្តោបក្តាប់ ត្រួតពិនិត្យកំណើនលទ្ធិប្រជាធិបតេយ្យតាមរលកធាតុអាកាសអ៊ីនធឺណិតប្រវត្តិសង្ខេបអំពីអ្នកផលិតខ្សែភាពយន្តនេះអ្នកស្រីបណ្ឌិតហេលែនក្រេនជាអ្នកថតនិងជាអ្នកនិពន្ធជានាយកនិងជាអ្នកផលិតភាពយន្តឯកសារអ្នកស្រីមានគណៈវិនិច្ឆ័យសញ្ញាបត្របណ្ឌិត Juris Doctor Degree ពីសាកលវិទ្យាល័យ Washington រដ្ឋ Missouri សហរដ្ឋអាមេរិកអ្នកស្រីបានឈ្នះពានរង្វាន់ភាពយន្តពី Sign Golden Eagle និងពីអាមេរិកិនមអាសូសីអេសិនហ្គេវលអវើតហើយនឹងពានរង្វាន់ឯទៀតអ្នកស្រីបានមានប្រសាសន៍ថាភាពយន្តឯកសារនេះជាការព្យាយាមរបស់អ្នកស្រីដើម្បីបញ្យលដើមហេតុពីនិតមើលបញ្ហានានានិងនាំមកជូនទស្សនវិជ្ជជនក្នុងលោកអំពីអន្តរភាពនៃការកែប្រែផ្លាស់ប្ដូរនៅក្នុងប្រទេសកម្ពុជានិងជាទីវគ្គសក្តិដ៏រៀបសារបស់អ្នកស្រីជូនដល់ប្រជាពលរដ្ឋខ្មែរ ដែលកំពុងខំប្រឹងប្រែងធ្វើការកែប្រែផ្លាស់ប្ដូរនៅក្នុងប្រទេសកម្ពុជានិងជាសេចក្តីអំពាវនាវដល់សហគមន៍ពិភពលោកឲ្យធ្វើសកម្មភាពជួយខ្មែរផងអ្នកស្រីបណ្ឌិតបានធ្វើទស្សនកិច្ចនៅរាជធានីភ្នំពេញចំនួន3ខែនៅក្នុងខែវិច្ឆិកាធ្នូ2012និងខែមករាឆ្នាំ2013ដើម្បីចងក្រងភាពយន្តឯកសារមួយទៀតជូនផលិតកម្មខ្សែភាពយន្តកាណាដា ខណៈអ្នកស្រីនៅភ្នំពេញមានព្រឹត្តិការណ៍ពីរបានកើតឡើងដែលជំរុញអ្នកស្រីឲ្យបានសង្កេតឃើញប្រជាពលរដ្ឋខ្មែរទាំងមើលថយក្រោយនិងទាំងសម្លឹងឆ្ពោះទៅមុខព្រឹត្តិការណ៍ទាំងពីរនោះរួមមានទី1ព្រះបាទនរោត្តមសីហនុព្រះអង្គបានសោយទីវង្គតនិងទី2សមាជិកប្រជាពលរដ្ឋអាស៊ានថ្នាក់មូលដ្ឋាន Asian Grassroots People Assembly ហៅ AGPA បានប្រារព្ធឡើងក្នុងអំឡុងកិច្ចប្រជុំកំពូលប្រទេសអាស៊ាន អ្នកស្រីបានចាប់អារម្មណ៍ទៅលើជាឆាប់រំភើបទាំងក្នុងការឆ្លុះបញ្ចាំងនិងទាំងក្នុងការរំពឹងគិតជាមុននៃអ្នកដែលនៅជុំវិញខ្លួនអ្នកស្រីអ្នកស្រីបានជួបនឹងស្គាល់សកម្មជននិងអ្នករៀបចំសមាជិកប្រជាពលរដ្ឋអាស៊ានថ្នាក់មូលដ្ឋាន AGPA មួយចំនួនអ្នកស្រីបានបញ្ជាក់ថាបញ្ហាភាសាមិនបានរារាំងដល់សមត្ថភាពរបស់ខ្ញុំក្នុងការមើលឃើញយ៉ាងច្បាស់នៅការបដិញ្ញាចិត្តនិងភាពពិតប្រាកដរបស់ពួកគេបានឡើយ នៅពេលនោះអ្នកស្រីបានគិតអំពីអតីតកាលនិងអំពីអ្វីដែលអាចកើតមានដល់អនាគតប្រទេសកម្ពុជា
នៅពេលអ្នកស្រីថតក្បួនដង្ហែរបស់ AGPA ក្នុងគ្រាអ្នកដើរក្បួនបានដើរប្រឈមមុខនឹងជួបខ្សែកម្លាំងប៉ូលីសនិងរបាំងផ្លូវអ្នកស្រីនឹងខ្លួនថាខ្ញុំកំពុងសង្កេតមើលអនាគតនៃអ្នកទាំងឡាយនោះដែលកំពុងលាតត្រដាងកំណើនចិត្តគំនិតបំផុសបំផុលនិងភាពចាំបាច់ក្នុងការចងក្រងជាឯកសារអំពីអ្នកទាំងឡាយនេះនិងអំពីកិច្ចខិតខំប្រឹងប្រែងរបស់ពួកគាត់ដើម្បីកែប្រែផ្លាស់ប្តូរអ្វីដែលហៅថា อาชีพกรรมโดยธรรมดาบ้านกึ่งโจรในขนมขลุ่นขยมการโยนดังของปีจราจรนั่งดับเบิลระบุแปลปะเยือปวดมานจุดประเทศในขนมแปะบรรดาสัตว์วัตถิมภัยให้นั่งของปีปัญหาจีจรานโดยเชี่ยอำเภอปุกรลุยเทียบไกรกรอการรวมลูกยกในทวีจีดาวในขนมประเทศกัมพูชีในปีปัจจุบันนี้บ้านปุงริยังท่อม เอาเนี่ยใส่บางเคยใช่ไหมเนี่ยเก็บข้าวหามหนึ่งไทยออนไลน์ต่อชีวิตขมายแต่เนี่ยฉันเตะเคราะห์โชว์เฮ้ยปนปองเพื่อเอาสำเร็จตัวเก๋บานดึงหลังเนี่ยใส่บานคลายถ่านกำเนิดในการเปล่าเป้าอินเทอร์เน็ตดังไว้จ้องครองไอกระซ้าเตะตรงหนึ่งรีบจ้องเรามานบังเกิดระเบือนการประตูสกอร์ปัญหาเซ็งเซ็งเอามันจมรุ่งเนี่ยการทำนายต่อเพื่อยุทธศาสตร์ใหม่ดังไว้คิดสังกัดเนี่ยได้จมตัวพฤติการจะปีชนำปีปอนต์ปีโม จีโพสต์ตังในสันตุลเบื้องขนงกาไก่ปลายปลักโดขนงปฏิกรรมปุจิสักในสังขารของปิเทยุนไอกระซานิและสไลเฮเลนแกรนมานจับนำปิเทยุนไอกระซาโดยนอกซองเปียปิดระบบในปนเรื่องประลอมลูกหนึ่งเรื่องคล้ายๆจีปิซาละมองลูกแฟงกัสกาจนว่าปิชนำมาปนผมไปเลยไปไหมตอนมาปนผมบุญโดยมาไปบุญ ในเรื่องวันจะตกลงท้าจีเน่ในปุ่นมาเนี่ยน้องจำนำเนี่ยในปุ่นแต่มีอัติพลบางคนในศตวรรษที่มาไปในสไลบางก่อนสมควรขนมเทียบยุนไอกระซาอัมพีเปประมาณนรดอมเซฮานุวันดาริขนมชามปีปอนมุนเปรียงวันสมัยในการชื่อจับประมอกเปรียงหรือเทียบไกรครอหนังเทียบเจลาเจาะในนโยบายและขนมปฏิกรรมปุจิได้เปรียงวันเท้าท้าเปรีจีนาจักกัฟกาคิวส์ Someone took it upon himself to alter the dispositions of things around him. He ran the risk of losing his footing and falling to destruction, while the organization would simply right itself and remain unchanged. Unless it became still more rigid, vigilant, severe, and ruthless. Lobandit Gafa Pimit, so bought prior clinic, Chipisak Mai, the Minita. Person Momin and Amanet, and Yokrunai, the Turka, Pride, Lapano, Wayway, then you bring Kloon. We got a one, which some of the Payonarai, what mountain hall, what got. ไอ้เงินเคลียร์จุกไปเนี่ยจุกจุลกลายดำรังครูนัยเราช่วยโปรติกรรมตรวจเจ้าเนื้อไว้ในจังหวะมีนกาปลาโปรรู้ก่อนเราดอนได้อดมีนเอาไว้กลายปลายปลาโปรเมื่อมันด้วยโชคดีสถาบันมีปลายคลายเตอร์จิตตังรังมันทวีประให้เมืองมันหนึ่งอดมีตาเชี่ยงมุนตัวเตี้ย Mundo bóng cái áo nhung cho máu cái thẹn nhung phải mùi chương cái đã nhung mày cô mới đã mà gặp lương điện hay bằng cái chắp nhung do chu khăn ôm tưng cả trẻ phần năng và mình ai ôm kia ôm mình đắng sầm lạp ôm đắng cho ôm mình lạp lạp với mối lạp ôm cho พวกยมสลามในที่นี้ไปกันแล้วพวกยมจิตเห็นมาดอกยมกาไปเจ็ดยืนในแต่เห็นยมต่อไปบอกพวกยมเตี้ยถ่ายได้กระมนมารู้เตี้ยขยมเตี้ยขยมนี่คือขยมคำโกสร้างแรงปีนี้พวกโกขยมจังโตสุนยเชียมยมกาเปียดไงเปียเพียขยมจะฉบังเตี้ยถ่ายทำไมสมบัติเจ้าไอ้ปวดโยเตี้ยได้ตองเซ่ขยมได้จ่อยทำอะไรพวกยมเป็นเตี้ยได้ถ่ายทำไมก็กระมนทัวบาบมุมพลานเจ้าบอกขยมอ๋อลิงขยมต่อสู้ทำไมเจ็ดบังกาไอ้สำนักเอาขยมกาไปเจ็ดทำไมกาไอ้ปีไ
ទូរទស្សន៍និងវិទ្យុរដ្ឋបានផ្សព្វផ្សាយឆ្នៃបង្កើតធ្វើជាការពិតឲ្យប្រជាពលរដ្ឋមើលនិងស្ដាប់ជាច្រើនទស្សវត្សមកហើយនៅក្នុងអនុត្តកាល
ការប្រឆាំងជាក្រុមត្រូវបានទីរំខាននិងវាយបំបែកយ៉ាងងាយស្រួលបាតុករប្រមូលផ្ដុំនៅខាងក្រៅរោងចក្រណាមួយអាចត្រូវបានជួបនឹងការគំរាមកំហែងចាប់ខ្លួនឬបាញ់សម្លាប់ក៏មាននៅក្រោមការគ្រប់គ្រងរបស់នាយករដ្ឋមន្ត្រីហ៊ុនសែនក្រុមប៉ូលីសនិងយោធាត្រូវបានគេសង្កេតឃើញមាននៅគ្រប់ទិសទីលឿនរហ័សនិងមានប្រសិទ្ធភាពភាពយន្តឯកសារបានបង្ហាញថាប្រជាពលរដ្ឋកម្ពុជានាបច្ចុប្បន្នកាលមានវ័យក្មេងប្រកបដោយការយល់ដឹងនិងពាក់ព័ន្ធតភ្ជាប់ទៅលើរលកអាកាសអ៊ីនធឺណិតហើយបានរកឃើញវិធីថ្មីក្នុងការប្រឈមមុខនឹងស្ថានភាពអាក្រក់ដែលនៅក្រៅមិនព្រមកែប្រែការឃោសនាតាមប្រព័ន្ធផ្សព្វផ្សាយរបស់រដ្ឋដែលផ្ទុយពីជីវិតជាក់ស្ដែងដែលបានបង្ហាញតាមបណ្ដាញប្រព័ន្ធផ្សព្វផ្សាយសង្គមដូចជា Facebook កំពុងតែបានធ្វើឲ្យគណៈបកកាន់អំណាចបាត់បង់ជំនឿពីប្រជាពលរដ្ឋនិងធ្វើឲ្យមានការបន្លំសម្លេងទាមទារការកែប្រែផ្លាស់ប្ដូរក្នុងប្រទេសកម្ពុជាតាមពលរដ្ឋជាពិសេសពលរដ្ឋប្រជាជនបបោចាំតើតើពីការបង្កើតសេចក្តីឲ្យសេចក្តីគ្រប់គ្រងបបោចាំតើតើការពីស្ថាបសម្បត្តិជាតិព្រៃឈើយើងពីការវិនិច្ឆ័យឲ្យខ្លាយទៅជាយ៉ាងគង់វង្សល្អប្រសើរបបោចាំតើជីវិតជាក់ស្ដែងត្រូវបានបញ្ចាំងផ្សាយចំនួនពេល1ម៉ោងនៅក្នុងភាពយន្តឯកសាររបស់អ្នកស្រី Helen Grant បង្ហាញរូបភាពប្រុសរវើកនៅអ្វីដែលព្រះមហាវីរៈក្រាត់ខ្មែរបានហៅកម្ពុជាថាជាប្រជាណាចក្រកាស្ការឃ្យូសឥឡូវនេះប្រជាពលរដ្ឋខ្មែរអាចចែករំលែកព័ត៌មានបញ្ចេញមតិយោបល់ភ្លាមៗហើយដោយឥតចាំបាច់បញ្ចេញឈ្មោះពួកគេអាចរៀបចំការឆ្លើយតបច្បាស់លាស់និងជាឯកភាពទៅនឹងគោលនយោបាយនិងសកម្មភាពរបស់រដ្ឋាភិបាលបច្ចុប្បន្នដែលបានរឹបអូសទ្រព្យសម្បត្តិពីអ្នកស្រុកបង្កើតថ្នាក់កម្លាំងពលកម្មកម្រៃថោករំលោភលើសេរីភាពផ្ទាល់ខ្លួនពង្រៀងដំណើរទៅកាន់ប្រព័ន្ធតុលាការដែលទទួលខុសត្រូវការជួបប្រជុំនិមិត្តនិងការជំទាស់តាមរលកអាកាសអ៊ីនធឺណិតកំពុងតែកើតឡើងហើយវរៈជនមានទ្រព្យសម្បត្តិនៅកាន់អំណាចគ្រប់គ្រងម៉ាស៊ីននយោបាយនិងធនធានប្រទេសជាតិពលគឺអំណាចត្រួតត្រាប្រជាពលរដ្ឋនិងដីធ្លីខណៈពេលដែលសេដ្ឋកិច្ចរបស់កម្ពុជាកំពុងមានការរីកលូតលាស់យ៉ាងលឿននៅក្នុងទ្វីបអាស៊ីអំពើពុករលួយបានបំយកកំណើនសេដ្ឋកិច្ចពីប្រទេសជាតិហើយកម្ពុជានៅតែជាប្រទេសក្រីក្របំផុតមួយនៅលើពិភពលោកប្រជាពលរដ្ឋ 1/3 រស់នៅលើទឹកប្រាក់ចំណូលតែជាង1ដុល្លារក្នុងមួយថ្ងៃយុទ្ធសាស្ត្ររបស់អ្នកកាន់អំណាចដើម្បីគ្រប់គ្រងប្រទេសត្រូវបានរចនាឡើងដោយធ្វើឲ្យរំខាននិងបំផាក់ទឹកចិត្តអ្នកដែលព្យាយាមទប់ទល់ពីយន្តឯកសារបានបង្ហាញថាការតស៊ូមតិលើបណ្ដាញអ៊ីនធឺណិតគឺជាចលនាប្រជាធិបតេយ្យនៅក្នុងប្រទេសកម្ពុជាទូរស័ព្ទដៃគឺជាអាវុធសម្រាប់ចងក្រងភាពអយុត្តិធម៌នៅក្នុងប្រទេសជាឯកសារ Digital គេហទំព័រនិង Blog ផ្ដល់ព័ត៌មាននិងលើកទឹកចិត្តដល់ការចូលរួមរបស់ប្រជាពលរដ្ឋខ្មែរនិងសហគមន៍អន្តរជាតិការពិតជាសាក្សីនៃការប្រឈមមុខទល់នឹងស្ថានភាពអាក្រក់ដែលកំពុងកើតមានលទ្ធិប្រជាធិបតេយ្យតាមរលកអាកាសអ៊ីនធឺណិតជាដំណើរការដែលកំពុងតែបន្តទៅមុខទៀតស្ថាប័នកម្ពុជានៅជោគជួងទៅដោយការអស់សង្ឃឹមនៃពួកវរៈជនកាន់អំណាចដែលក្រាញចាក់ឫសនិងដែលរស់ក្នុងភយន្តរាយបាត់បង់ការត្រួតត្រារបស់ខ្លួនភាពយន្តឯកសារដែលបានចាប់ផ្ដើមដោយបញ្ចាំងផ្សាយនៅទម្រង់ពាក្យពេចន៍របស់លោកកាហ្វកាដែលព្រះបាទនរោត្តមសីហនុក៏បានកត់សម្គាល់ដែរបានបញ្ចប់ដោយបញ្ចាំងផ្សាយនៅសម្រង់ពាក្យពេចន៍ដ៏ល្បីរបស់លោកកាហ្វកានៅក្នុងសៀវភៅកំណត់ហេតុប្រចាំថ្ងៃរបស់លោកថា By believing passionately in something that still does not exist we create it the non-existent is whatever we have not sufficiently desired ប្រយោគនេះប្រែជាភាសាខ្មែរថាដោយជឿខ្លាំងទៅលើអ្វីដែលនៅមិនទាន់មាននៅឡើយយើងបានបង្កើតវាឲ្យមានហើយអ្វីដែលមិនទាន់មានគឺអ្វីទាំងឡាយណាដែលយើងនៅមិនទាន់ចង់បានគ្រប់គ្រាន់នៅឡើយឲ្យវាកើតមានបានលោកមនិតកាហ្វាពីងមេតជាអ្នកនិពន្ធអត្ថបទនេះបានបញ្ជាក់ថាសម្រងពាក្យលោកកាហ្វាបានរំលឹកខ្ញុំពីសម្រងពាក្យរបស់អតីតសាស្ត្រាចារ្យចិត្តវិទ្យាលោកដេវីតវីស្កតពីឆ្នាំ1938ដល់ឆ្នាំ1996ដែលខ្ញុំបានដកយកមកសរសេរជាញឹកញាប់ថាមានបញ្ហាតែមួយគត់ដែលឈរជារនាំងរវាងបុគ្គលនិងអ្វីដែលគាត់ចង់បានគឺជារឿយៗគ្រាន់តែឲ្យមានឆន្ទៈ
ชาละมองนึ่งเอาเมียนจำเนื้อเชื่อทาอายเฟอร์เตอร์บานเนสเรย์เอเลนแกรนบ้านรำลึกเมื่อขนมคลิปยุนไอกระซาธาดาวมันเกิดปีอัตเตอร์ไอกระเทียบตัวครุ่นเอาไว้ขบหนึ่งยุไว้หรือสมปองอภิบทุ่งตามสถานการ์เมียนขมายจีเจริญได้จองจำผ่าซีฮานุเกียเปรียมหาวิริยศักดิ์ เอาเปรียมหาวิริยศักดิ์เอานี่มันจงอลเกียซาเทียนะอังปีเทียบกับสกัดซิวส์ในระบบอำนาจกัมพูชีต้องการดักงอมระบบลูกคนแสนมุ่งหนึ่งไปอังสกุตเตลลูกมันเดินกาฟาเพียงเม็ดที่เนี่ยนิพนธ์อัตบัตินี้บ้านบัญชีจีจงกราวในอัตบัตระบบโลกนี้ค่ะพิมาร์มีนเกตยุได้เนี่ยใส่เฮเลนเกรนในบ้านอ่านอัตบัตินี้ระบบขยมหนึ่งบ้านพินิจวิดีโอขยมในขนมเปียตุ่มปองยูทูบ บ้านอันเชิงขยมออยช่วยประดอลปอดเมียนช่วยริคุนหนึ่งช่วยบ่มพ่อบ่มออกกำเนิดขยมส่งออกคนเนี่ยใส่ในบ้านตัวสกอลวิพีกตีนระบอกขยมขนมเปียบยุนไอกระสานี่ให้ส่งมาเชิญมองโอนในอ่านเจ้ารวมมือเปียบยุนไอกระสานได้บรรจังสายกาต่อสู่ระบอกไม้ประชังหนึ่งระบอกคลิปสุดก็เนื้อโปรตีนกัมพูชีสับไข่นี่ส่งมาเชิญมือกับสับสายขีมุน www.vimeo.com/13466-7183 โลเนตเนียงมันเนี่ยบานจิตติเมตรีอัมบันมันโลเนตเนียงเจอแต่บานนำอัตบัตวิพีระบบเนี่ยในปนขมายดาลใบมือรูปคือโลกบันเดดกาฟาเปียงเมดโลกเจอเดดยุติจนกองตอบเจ็ดรมดอกประเจี๊ยบรัดขมายจันล้อปิชนาไม่ป้อนตับบนรอยแปดสักดาชนาไม่ป้อนตับบนรอยแปดสับประบุนโลกบานบังเรียนบวกวิเชียพนัยวิเชียสานโยบายในสกอลวิเชียไลก็กวม จำนวนดับใบชนันคือจันลาปิชนามือป้อนประบุนรอยกายสมุยดาวชนันปีปอนบุญให้โลกบ้านโจนิวอดในชนันปีปอนบุญบาโลกเนี่ยเนียงเมียนจำนวนจะตั้งแต่นั่งอัตบัตินี้หรือตั้งแต่นั่งกิจการสายจิโรบาโลกเซนเซนเตียสส่งเอ็นเจนเตะตรงโลกบันทึกกาฟาเพียงเม็ดตามระยะอีเมลดำเนินอาศัยถาม PENGMETH@gmail.com ส่งออกกุน องค์การอันตรายจิตไอกริมุ้ยชมหาธาบันดานอาซีดับใบกาบอชนาทโดยเสรีหากัดองเฟลทำไมนิบันเจนยรบายกาทำไมมุ้ยริกุนจ้อมจอมถากาบอชนาทเจอเรือกรมปรึกษาคุมสังกัดในกัมพูชีในครองชนะปีปอนดับปรำปีทำไมก่อนเราบอกนี้ทัดในขนมระบอบมุ้ยดับมีนฉบับรัฐบัตโดยเจ็ดฉบับองค์การสังคมซีเวลนังการทรวิซาตนากรรมโดยฉบับแสดงอัมพิกเนี่ยปานโยบายดับมานรัฐบัตเลเสรีเพียบระบอบองค์การสังคมซีเวลนังเกเนี่ยปานโยบายในขนมดำหน้ากาบอชนาทองค์การนี้ก็บานเลือกลางอัมพิกา
time lần này, ông cao sản công sĩ vật khám ai kết mùi đai tại nơi bởi tiết cả nạc đá bán bắn tỏ đặt xâm nào chúm rừng ai kết nạc cảm ơn thị ca chuyện riêng trong cả bác sản ở Campuchia hay cắt thật cô chụp bỏ hay có bán sản ai sắp thị chết Campuchia nó bóng cao chứ bạn nâng ạ nó vật chứ bạn thamay nước đầm bay ạ nhạc ai khám ai nạc kết bởi tiết để sở rộng miên đòi tự bởi mạng bây liên nạc ai ai bác sản ở bán nơi tâm bẩn đớ nế nế nây bẩn đà bởi tiết để bộ quát công phong sản nơi nâng rốt nơi.
តើរាជខ្មែរម្ចាស់ឆ្នោតនិងរដ្ឋាភិបាលហ៊ុនសែនមានកាតព្វកិច្ចអ្វីខ្លះនៅក្នុងដំណើរការរៀបចំការបោះឆ្នោតនៅកម្ពុជាក្នុងឆ្នាំ2018ខាងមុខចំណាយទស្សនៈបំភ្លឺក្បោះក្បាយតាមរយៈសំណួររបស់ប្រដ័យជនសុំសរិទ្ធជាពិធីករនិងលោកអនុបណ្ឌិតសេងសុផាន់ជាវាគ្មិននៅក្នុងកិច្ចពិភាក្សានៃនីតិស្វែងយល់អំពីសិទ្ធិបោះឆ្នោតរបស់ពលរដ្ឋខ្មែរឯបរទេសដែលមានខ្លឹមសារទៅតាមលំដាប់ដូចតទៅនេះ ជុំគ្នាម្ដងទៀតជាមួយនឹងបងហើយដែលជាវិក្កលថៃជាស្ថាបនិកនៃអង្គការសេរីអង្គការដែលទទួលការទាមទារសិទ្ធិឲ្យប្រជាពលរដ្ឋនៅកម្ពុជានេះមានសិទ្ធិបោះឆ្នោតគឺយើងពិភាក្សាជាបន្តបន្តនឹងគឺតើតើនឹងការចុះឈ្មោះបោះឆ្នោតដាស់តឿនជាពលរដ្ឋនៅក្នុងប្រទេសហ្នឹងហើយត្រូវតែភ្នាក់រលឹកឬក៏ត្រូវតែទទួលនៅទូនាទីកាតព្វកិច្ចរបស់ខ្លួនជាពលរដ្ឋល្អហ្នឹងគឺត្រូវចុះឈ្មោះបោះឆ្នោតហើយត្រូវទៅ
đây Canada, chịu xem nấu cà phê thành ớt, miền sơn bắc nọ đôi đè mẹ nó không sọc bài. Anh chăng tây dương miền sầm na ở vây khác đồng bay ơi mẹ tụt tụt vận tụng nó thì luôn anh làm mát bắt thầm mấy rồi trong đó thêm mì xù ở mẹ nấu cà phê miền sơn bắc nọ luôn. Na là chịu xem sầm cà phê bốc cúng hay sầm chịu xù bò bồn bảy mét thì ớt để tạm đàn sáp thành tạm đàn tuột ná thì tiết tôi đang sầm nô kháng đám là ông thầy đã bàn xù từ sầm khán á vừa tha là đầu đặt tạm tầm núi bàn chai cho ba làm tí cả tập bật cách nâng cao này cách đập chưa có đất cấp rụng nâng cao cho rùm hình dụng bái cho rùm này sống cốm nâng cho rùm này sạch tạch chừng gì á là ca cho rùm này sạch tạch được bóng ôn chưa bổ rốt và có bà chiều cam thôn tôi thôn thâm rồi có phơi chìa cam cà ni rồi có rốc xì chìa cầm hôn tơ luôn phơi xa dùm ca mấy cái đó từ ca tinh đô ca lụa đô thì ngọt nâng chìa trò ná này ca chui sạch tạch mùi thâm nà để bóng ôn trở lại dùa thà nó bây giờ tinh ông hoa đà rồi bóng đà chìa xong bà rịa trăm bạch không chỉ bất chăm ngay rồi chìa tay sạch đôi chìa mà sao xúc đi trên đôi chìa xăng chạm xăng này nó cứ về dân tình tới về dân tình bóng tuần là có nó chỗ ta ruột hay ruột ban tuần là có thì có nâng ấy đại dục tới chìa bẩm nấp bẩm nán sản ra prạc khai hoặc bẩm tay rồi chì cả tiếng dụ rằm tay tiếng rằm tay trên xe tiếng dụ chục dụ tới cứ bẩm tay rồi chì cả thì có cụ bổ riêng cụ bê đấy thì có nâng ban prạc bìa vọt nâng tì bì chìa bổ rốt nâng ấy chìa bổ rốt lời tôi sẽ bây giờ bộ luật mình nên còn là đòi oai nơi phạm vi vượt đòi phụ mình tây còn những thế cứ dùng tới tạm đá nơi ca bằng pin cả tập bằng cách nâng cao nghe bộ phụ của thành tiệt tới dương hào tha bây giờ bộ luật đã miễn từng đồ hoạt tư miễn cả tập cách cả lời cách nâng cao tạm đàn nâng cao khlo mơ nâng cao bằng pin tư vị trí bộ mình tây đi ca sự vui được ngon nồng của tha bây giờ bộ luật nâng chia gặp phép mới thuần thiên bộ mình tây đi ca sự vui được ngon nồng nên chia ca chủ rút hay sự cách hay chủ rút hay dấu bài nó cứ chùa rùm chia sạc cầm một chuôn cái đấy chia phân cái chuôn cái đấy chia sạc mạch chức sạc chức ca cái đấy hay đa sạc khăn nó cứ dùng chùa rùm bạch nọ hay chùa rùm sắp sai làm phí cô ca sạc khăn chùa rùm nông ca đòi dự bó nông ca ôi chia đa bộ miên cái này dùng hạ thạ chia nục sạc xinh xinh đòi niệm dự bài đang nghe thật hóa nó cứ dì ca này cách tập cách bộ chia bộ rộn ở trong ọc lìa hay mùi tiết cứ bà nhà sạc cung dùng chùa rùm ca phía bài than chùa rùm thơi sạc cung sạc phía cũng ở miền cho chọn cho phần cái tế có mà miền pra tà là ca tự chuẩn rồi thuần cho ấy vay phía tà là phần đòi nâng cơ vì mình tới đó nên dương khơi nhớ dương tập rạp tới phần nghiệp của ly phần tay bởi dương mình chưa rồi lưu phần ly phần tay nó cố ba nó ca chắp cho nâng vì bà tiệt vừa việc bắt bóng ca chừng lưu chìa tục chật phần tay chẳng ná có dương tới tà chìa dương đo lầm nâng ôi mình tay nghiệp của nâng chế bạp chứ phần này phần ly phần này mà cố ba nâng chỉ nghiệp mình tay của nâng chế bạp nâng ôi tù khắc trời nâng ca chắp cho nâng ca dục tà lăng tà là ca chìa viên dương vô tập bóng đông đầy đông thmo tập vây khi sạp nơi nâng chúng ca dương mà đang thay cho nâng cho phần bà cót phò chúng ca khi rốt Việt Nam vì tao kêu cho bà cót nâng chẳng thay chẳng dương chìa viên nâng hoa chú cơ của chí vết mà nó mê nằm lại á chẳng ca cho rung ca phía sạp tập hiếp xác công nâng cư dương mình chạm bay chạp cho hay vây sạp bà đòi nâng khá tà la ca bà chí chuẩn á nâng cư ọt lọ đài bà đây dạng hoa nhạc hoa nâng cư dương tờ cho rung nâng ca công cho sầm rám chia sạ thiên á cho rung ca phía bây chơ của bây chơ nâng kia bà phúc oxy-san kia bà phúc chí vết nâng ấy ca phía bây chơ ca phía sầm bạc không bà chết tự hoa nâng lại chạy đàm ca ọp rung hay sạ lạc thua rừng đại sầm khăn nâng cư co dịch ca cư xa côn trao vào dương cư ọp
มกดจับไว้ยังอ้อยเมียนก่อนลงโทษให้คอมสักการินโซ่เตจมหนุนอ้อเจียทนเทียนสังคมอ้อแต่หนักกว่าการจูรวมอ้อนั้นคือเจียการในกัดกระตับกัดระบบโปรหล่อได้จะบานใจนักลงกระทะทอมนุ้ยหายเจียการในกัดจะบอกรวดแต่เราจะไหนดังให้มันใจการรวดน้องเต้ทัวร์เจียกลุ่มรู้ดาวเจียโปรหลให้จะรับมองการจูรุมเป็นโยบายคือการจูรุมการจอชุมบัชนาดังการบัชนาดนั่นคือสำคัญเลยสำคัญเหมือนเต้นนักลงลัทธิจิตาปไตยตัวใบแต่รบบอกแต่ประกันลัทธิคอมมิวนิสต์ก็คือดังการบัชนาดได้ตอนใดก็นักการบัชนาดบอกเต้คือมีนักปะเตมวยเอาเป็นกูบกูเต้ก็น่ะอันนั้นก็เกี่ยวกับการบัชนาดได้แต่เป็นฉบับมวยกีตาร์โดบ่โดไม่ดักนอมบ่โดยประเทศจันทร์ตะยันน้ำกีโดนิรันดร์ไตรบุญนันท์อาพีนันท์มาดองก็น่ะกีโดให้แต่เยอะยังเอาเงินฉบับกำหนดอายุอันนั้นในยุโรปตอนนั้นหลายเลยจะมาทาเปคละยังชื่อแต่เลยยูในซอมเนี่ยสกาดบอลเนี่ยดักนอมไอทาระทเวจีไอทาระฟอนดิงฟาดคือเจียใบดาได้บังการเนาะไว้ทำไมโดยเจียโดยจัดมาสุนทรภาษาอังกฤษจังปีกอดเลี้ยบบอลนายจำหนอมทเวจีกับรู้มั้งดำใบอ้อยประเทศนึงเมียนการกับน็อตอันนั้นประเทศในตะวันใดในตะวันใดจะมันเมียนการอันวัดเราสุดท้ายหนึ่งเพราะแรกไว้สำคัญคือประเทศปวดร้อนใบยังมันมันเมียนจุดลื้อจุดลื้อชนะดักนอมกับปูโครงการผลักโดโครงการเชียนมกเจียกับรูเต้เมียนได้กำลังประเทศปวดร้อนนั้นเจียกับรูต่อยเมียนดักนอมเป็นนั่นก็น่าอ๋อคนฉันพอตามประเต้าประสันบอลเนี่ยศึกษาเกิดดังศึกษาสาวเชียวเกิดดังทางปัญหาสังคมเกี่ยวกับปัญหาในโยบายมูลที่คือปัญหาการบอชนอตนั่นคือสำคัญเป็นเต้นเจียอยู่ชีวิตโดยบองเป็นสนาจังไอ้เจ็บแซ่คือตรุษได้เซ็นเซ็นเดิลเนี่ยได้เจียวิตูคางในนโยบายนั้นก็เลยหลังเลยแต่นโยบายคือจีชนางใบนางชนางใบยังอุทิศฮาทาประสันบายยังก่อสร้างเตะดับใบลวดเตะตัวหนึ่งคำพูดก่อสร้างเตะไว้เจดานดับใบลวดให้ประสันบายประเทศมวยได้โปเป็นตัวสังเครียมประเทศมวยโปเป็นโดยเปี่ยกลมเรียมกลมไฮหรือก็ในนโยบายนอกของประเทศนั้นอดอดเมียนสเทียเพียบอดเมียนสวัสดิ์เพียบเจ้คือแต่ทั้งลวดอดได้ก็น่ะลูกอันใดทีฉันอันนั้นจำนวนมือจำนวนมือที่คือเตะตัวหนึ่งอยู่บนชนอยู่บนชนนั่นคือที่กำลังจุลกอสำคัญนะทางประชาชนบอยยมบอสนาตามหมดไปในตามหมดปงหมดได้ในนอไม่เต้เยอะเหมือนเมื่อที่อยู่บนชนเลยอยู่บนชนคือตระการพลักโดเหมือนนั่นปุ๊บก็น่ะอยู่บนชนจะการเอาไว้แต่ที่เราฟังเรียกชาลันจุงนั่นไงเกี่ยวกับคือที่จุลกอสำคัญแต่หมดน้องของการดักคำเนียบตัวเลือกไม่ดักนอมมวยได้เหมือนหล่อเกี่ยวกับคือองค์การบอยยมนั่นคือการเดินเลือกลางดับใบอ้อยเนี่ยนกขนมประเทศนั้นเรียนสุดบอชนาทไอ้เกี่ยวกับคือดั้งสำนักเต้าขณะดักนอมมาใบเชิดดำนั้นอ้อยก่อนเมียนการกายไฟจำนวนเดลอาวุธจุ่มเรียนขนมการบอชนาทนั้นเกี่ยวกับคือประชีพประหลอดคนไอ้นั้นเต้าแต่ตามด้านอ้อยเมียนเซนกูท่าการบอชนาทหรือก็ประเทศนั้นคือเชี่ยชาชีวิตระบบเยอะมีสมัยยังท่าเยอะมันอาชาทัดบ้านกูก็เลยโดยจิตใบเดียวยังเต้าหกปลอดเลยใส่การเจอรูการบอชนาทนั้นคือโดยเจ้าห้าเดียวยังเต้าเลยบอลพอกโดยเฉพาะบางยืนมันบานแต่จะรู้บอลชนะโดยยืนบัดเลยฮะละบอกบองเลยสลับชนะบอลยืนในเมียนำไล่ตามชนะมาดาวนึกเมียนำไล่นะจังบัดบอกโอ้เหมือนต้นเมียนชั่วครั้งมันจีบบอลชนะโซเมตาแต่จะชมบอลชนะทรายตีมุ้ยกันยะแล้วเราทรายตีบุบวนไปจิกกาเราเวียงนึงคือแต่จอยต้อนไอ้ยังอยู่บนชวนพายจีมุ้ยซานเนี่ยในเมียนอายุครบบอลชนะนึงคือพวกคนนั้นแต่จะชมบอลชนะไอ้โดยบอลบานเลยข้างดาวมันจังติดตัวหนึ่งประเทศซะได้ยังแต่ดิโมกราฟีคือเกี่ยวกับมายังดอกปรามเดียนเนี่ยเมียนยุบจวนเลยอายุจับปีสามสตรามจอนังดอกเลยจัดสเปียร์ลอยจังกำลังยุบจวนจัดสเปียร์ลอยนี่เกี่ยวกำลังจะระกำลังจำนวนทำไมเกี่ยวกำลังจำนวนทำไมเกี่ยวสมเด็จทำไมแต่มันจบจะเปี้ยเนื้อไตตะกาในสังเกียมจะบางเรียงจวนให้ก็มันคลายอัมพิการก่อนเรื่องของไฮได้ยังไงคือยุบจวนเราเนื้อการได้กลุ่มเรียมการแบบเกินการได้จองเราเมียนการพลับโดนคือยุบจวนเราเนื้อจองเราเมียนการพลับโดนเพราะฉะนั้นกำลังยุบจวนจัดสเปียร์ลอยนั้นเกี่ยวกำลังในระบบประชาธิปไตยได้ตระบานประกาศล้างตังวิชนามุขบริการสบายมองโดยใช้ยังเคยจะดามเชื่อมือดามในบานประตูแพร่กาสลักประดับประดาให้จัดการปีกาบอชนอตนำปีบนระบายมองอันนั้นเกี่ยวสักใครคำเกี่ยวสักชาหนุ่มมัดได้ยังเคยจะบ้ามาเจอกับใครเนี่ยในโฟในเจนติเกตในน้องดามนั้นคือได้รับทราบว่ามวยครบโครงประเทศยูคือที่คลายประมาณจำนวนตีมวยคือคลายทางศาสนาลังเทอร์ปาตกรรมเทอร์กบกรรมตีปีคือภายในปัญญวันในสัตว์ปัญญวันนั้นคือที่คลายได้ให้จำนวนได้เรียนรัฐบาลได้คลายจำนวนมีที่คือในโยเทียนนั่นแทนดองแต่สั้นว่ากรมถึงใบนั่งลางหายคือในดักนอมนั้นคืออ่อนอ่อนอายนกคลายนายจิตใจให้องค์การเดสเซอร์รอกระวังยังนี่เหมือนเมนเชียองค์การ
การถนนในการโยบายนำมุ่ยเต็กยังถนนจำในกันดาดำใบอ้อยถนัดดักนอนให้เจ็บเสพจีบรอดนั่งเมียนเสร็จไปนิ่งสงครามบัสนาวคนนะคือได้สรอบเต้คือพวกคนสองเหตุการณ์นั้นคือจำเตรต้องหาเอาการเสียรับเยอะจีเอาการมุ่ยจีสังคมสิ้นนักท่องเที่ยวในเมืองการไปบวชคืออยู่เมียนประกอบไปองปีทีมุ่ยคือรถอันยาท้อทีปีคือสังคมสิ้นอันนี้ชาวตาลทิพย์จีรับไตไตสังคมสิ้นนั้นนักเที่ยวในเมืองการได้กับเราได้ปฏิการตานี้คือรถเมียนทางการปฏิเพียรมุ่ยจำนวนท่อมเด็กเราลุยเอาสังคมสิ้นรถเราตรงนี้กำรอนั่งดักตกตัวกรรมสังคมสิ้นนะพวกขีตาสังคมสิ้นนั่งเฮจีจ่าหลักก็ช่วยเอารถเกลี่ยจำรานนี่นะจังที่เลิกกับปัวหายก็เหมือนเงี้ยยังดักตัวตนเราสังคมสิบเวิร์นนะอันนี้เวียดตัวอินปีกรรมแต่เกี่ยวเยอะนะไม่ได้น้อมแต่จะส่องใส่สังคมสิบเวิร์นถ้าเกี่ยวกรรมช่วงกันนะก็เหมือนโยนเปียปะในวัดปัวนั่นเองในไม่ได้ตอนนั้นเลือกเกตัยในโยนหาวทาปุ่นนั่งเกี่ยวกรรมแต่เคยปะในวัดปัวเยอะนะเยอะในเกี่ยวใครเตอร์รถเหมือนบ้านบ้านถังกากรมตัวเราสังคมสิบเวิร์นแต่แทนเตียงเตอร์ก็เรียกกับไฮสังคมสิบเวิร์นเตียงนี่เกี่ยวจุดแบบมวยได้ยังในช่วงกันนะชาวบ้านโดยทาที่อาสมัติเพียบครูนเองลองเพียบเนี่ยดักนอมโครงการโยหลายจุดบ้างอันปีนิรันดร์เพียบแผนนโยบายก็โดยที่การทัวร์อินเดียกรรมเจียนึงตัวตึงหมดไปบ้านโดยปฏิหารไล่เซ็งเซ็งเตียนหนึ่งคนนะออกคนจำลองนะจะเอาคนจำลูกดำเนียงบรรดาสตาฟจิตติมตรีมุ่งหนึ่งไปชอบการทิพย์สายในปรกนี้ขจบัตรกุศลในสักการะบอกยังผสมสุขจนปูอัลลูดำเนียงบรรดาสตาฟต่างอ้อจุดตัวโปรตโปรต่างบุญประกาศกบัยคลิ้งเสียดลาย